이 시각 세계였습니다. 우리 아방은 지렉시로 나보다 크고 좀 어몽아방이 우리 어몽아방은 금실조끼로 동네 소문나나고 나는 닮은 점이 하나도 어신니 부전자자님 무슨 부전자자님 아니 닮아 아니 닮아 허이에도 아들이 아방 닮지 누교를 닮읍니까 닮은 니가 어서 안행받아 그 아방님은 점 지레도 크고 점 미식을 허이에도 외우르는 일러시 그자 존샘조왕 그자 동네 사람들 신디도 인심없고 그자 나신더라도 아이고 순댁이 허몽 순댁이 허몽 허몽 그자 이름 부를 때도 아버님은 외우르는 걸 들으면 살아나질라 아니 수다게 그런건 아방도 점 아방님 아니 닮았지만은 경혜도 이 식성이나 미식어 나이 들어가 난 점점 양 아버님 닮은게 번찍 번찍 혼두개가 아니우다게 번찍 닮은게 미식어 번찍게 번찍 개미나 아들이 아방 닮지 미식 아들이 어디 미식 동네 사람 닮읍니까 누구 닮었냄까게 이 사람 말랑이며 우리 어몽이가 무슨 어몽이요 이녀가 아방삼치 두개 닮았게 전혀 안 닮았잖아 원 나는 이 점식어 아방이 아들 닮고 헌드는 말이 미식 뭐 그냥 나온 말은 아닐테지만은 아이고 경혜도 양 난 저 손지 죽은 놈 아이 자이유작이 강분한 어떤 지네 성만이 지레 커미원 속도가 아니부터는 아이고 야야 그런거니녀 성아르방 아니 닮아도 죽을건디 콧을 비친건가 이거 어떤거구나 맨우리 그자 양 섭섭한거라 버시커멍 어머니 이제 5학년 6학년 되가면 하얀 클거예여 어몽 동끝허게 그것이 아방 닮으면 그자 손지 닮았제너민 그자 우석 넘겨불주 그거 고르난 동끝허게 섭섭한 듯하멍 양 건고룩디다게 난 그냥 아이고 죽은 놈은 어떤 성아르방 홀쌀 비춘생이여 성만이 지레가 아니 큼직허다 그 말 넘거예 아이고 지레 땀은 그거 닮아 나 주로 하루방 닮아 하루방 인생 닮으면 가보다는 가기가 씨끗하는거지 무신 말을 해도 무신 아니 걍은 한게 그냥 손지 쭉 아직 미실마 이제 뭐 이제 중학교도 안가놔야 기초감자 컸저 무신 중학교도 안가놔마 나 큰 놈은 긍희도 큰 건 긍희도 이제 6학년 넘은 중학교 가는 아이가 지레가 아방 많이 하자 니 수각이 긍희도 죽은 놈은 화살 긍희도 크는게 지네 성만이 안이 되는거 닮아 국국 긍희도 그냥 왜 하루방도 했고 이건 크진 아니연 어른이오다기 왜 타글러나 성타글러나 어디 혼밭띠론 닮을 태죽이 이사름아 나 키가 이게 중학교 1라인 때 키가 그대로 거기서 올 수도폐문사님이여 지금 큰거 아무 소용없어 아이고 나냐 지레좋은거 담고 뭐 이걸 떠난 아이들이 그저 하루방 그것만 아니 물려받으시면 좋구다기 미식아! 핑핑 노는거 형 그저 미식아 왜 오르는거 그런건 이걸로 물려지진 아니엄테쥬 참 나처럼 핑핑 놀만 큰소리치만 사라지면 말지 미식아 하루방 닮으면 좋지마 아이고 긍희도 요새 양 빙원 이강 미식어 검사할때도 가족중에 이거 미신 지루안이나 미식어 이신사를 뭐 수가멍 들어보는게 이 뱅이 오는 것도 다 이걸로 오고 아니 닮아 아니 닮아 해도 물려주고 물려받는게 이신 난 그거 들어보미쥬 걔 난 이제 부모들이 건강하게 잘 허이사 이제 아이들도 나면 그 아이들도 건강하는거고 그런 생각을 요새 젊은 아이들이 허이사할건디 원 희엄신과 물로쿠다기 애기 날 생각들도 아니고 시집장게들은 안갈세컨는데 이 사람 미식아 너무 압질러가지마라 이 사람 미식아프땅 사라삼이심마 걔 난 나도 금호국아방 나 먹는거 보면 알지만은 난 미식냥 먹는 것도 난 배랑어서도 이것도 나도 우리 친정아방신디 그자 물려받은걸로 영이은 그자 살지 아님 수가게 나도 양원 먹는걸로 몸이 영 될 몸이 안일어났다니 오겔 오겔 물만 먹어도 설드네 가고 저 숨만 쉬어도 뭐 설드네 가고 저 석하름 맹찬이 어멍네 그 뒤석에 자에게 희연 저 그때 8마린가 원 7마린가 희연 그거 호나 데려오는 자희도 양 그걸로 희연 그 어멍이 저 색이 흰색이오다게 그거 희연 자희네도 보면 아방 닮은 것들은 원 거망한 것도 나오고 바둑도 나오고 거의도 자희네멍 물려주게 그거는 다 그게 속일 수가 없는거주게 순간데 우리 이름도 잘 맹거라니 맹찬이는 누구냐 희수다게 석하름 맹찬이 어멍 아이고 맹찬이 어멍도 그자 조조조조조 어멍 댕겐게 요샌 어디 동무릎아팡 댕기지 못해 힘쩜 다 뛰어나도 안 댕겐쩜 힘쓰다게 아이고 나나놈이나 아이고 늙어민 어디 가지도 못하고 시지도 못하고 아이고 아이고